안녕하세요. 오늘도 방문해 주셔서 고맙습니다. 네. 오늘도 어떤 거 있나? 이거 책다. 뭐지? 뭐 쓸만한 게 있나? 여기 이거 3개요. 그럼 얼마? 6,400원입니다. 손님? 여긴 6. 여긴 6? 양털! 아니겠지? 그럼 잘 있어. 보면 양털이잖아! 야! 키읔. 야, 계속거라! 저 초록색이! 야! 아까야! 어제 도둑 맞았는데 오늘 무슨 손님일까? 어제 그 도둑 뭐였지? 들어가서 이거 꺼내야겠어. 안녕하세요. 안녕하세요. 네. 오늘도 방문해 주셔서 고맙습니다. 혹시 뭐 고를 거 있으면 말해주세요. 오늘 처음 방문했는데요. 아, 키읔. 웃으시네. 그럼 저한테 뭐 없는 거 있으면 저한테 말. 장난감 좀 살게요. 네, 장난감. 뭐야? 그거요? 그거 6만 4천. 얼마예요? 6만 4천 원입니다. 덜덜덜. 저기요, 손님? 여기요 수고. 뭐야? 이거 나무야? 우리 설치가 돼. 이야! 너 이제 식칼 들고 따라간다. 이야! 너 이제 넌 죽는다. 이제 안 오나. 으아! 이짜! 으앙. 이짜! 돈 털기만 해봐. 도둑놈. 저기 있네, 도둑놈. 어제 내가 그 복수를 해주마. 죄송해요. 야, 죄송하다고 될 것 같아. 야! 봐주세요. 진짜 저기 내가 잘못 본 거지? 으앙아, 아이응. 이 어디가? 살려줘. 이 바보. 다음엔 두고 한번. 대령. 얼만큼 거는 거야? 저기요. 잘 됐군.